টু লন্ডন, দেশ এবং দেশের বাইরে যে যেখান থাকি দেখরা, আসসালামু আলাইকুম। সম্মানিত ভিউয়ার্স, এই মুহূর্তে আমরা আছি ফেঞ্চুগঞ্জ বাজারো গরুর হাটো। আমার লগে আছইন আমরার আরকজন অ্যাডমিন আশফাক ভাই। সম্মানিত ভিউয়ার্স, দেখতা পাররা আজকে অনেক বৃষ্টির দিন, বৃষ্টি আছলো না, অত সময় রইদ আছলো, হঠাৎ করি বৃষ্টি আইছে, তারপরও ক্রেতা বিক্রেতার অনেক ভিড়। সম্মানিত ভিউয়ার্স, আপনারা লগে থাকবা, আমরা আপনারে ফেঞ্চুগঞ্জ বাজারর বর্তমান পরিস্থিতি, গরু বাজার পরিস্থিতি আপনারার সামনে তুলিয়া ধরমু। আশফাক ভাই, তে আউক্কা আমরা দেখি ঘুরে। আশফাক ভাই, আউক্কা। প্রিয় ভিউয়ার্স, আপনারা কে কুন জাগা থাকি দেখরা, আমরারে কমেন্টর মাঝে জানাইবা। সম্মানিত ভিউয়ার্স, দেখতা পাররা ফেঞ্চুগঞ্জ বাজারর পরিস্থিতিটা আপনারার সামনে আমরা তুলিয়া ধরাম। না তুললে অইবো কিলা ভাই? ইটা কত দি লইছইন? 56,000 টেকা সিট ছাড়া। 56,000 সিট ছাড়া নি? জি, জি। সিটও যাইবো কত? সিটও যাইবো আরো 3300 টেকা। 3300 টেকা। সর্বমোট কত অইলো? 59,000। 59,000 টেকা। দেখতা পাররা ভিউয়ার্স, এই মুহূর্তে একটা গরু 59,000 টেকা, সিট উঠে 59,000 টেকা বিকছে। আমরা বুঝতাম পারলাম যে ফেঞ্চুগঞ্জ বাজারো আসলে গরু বিক্রি অর, বৃষ্টির মাঝে গরু বিক্রি অর, আর অনেক গরু উঠছে ফেঞ্চুগঞ্জ বাজারো। ক্রেতা কম। ভাইসাব, সালাম আলাইকুম, আপনার নাম কিতা? আমার নাম মোহাম্মদ আতিকুর রহমান, আমি একজন ক্রেতা। ক্রেতা, বাড়ি কুন জাগা? বাড়ি এই ফেঞ্চুগঞ্জ। ফেঞ্চুগঞ্জ। জি। মানে গরুর দাম কিলা ইখানো? গরুর দাম মোটামুটি এখন পর্যন্ত বেচাকিনি খুব কম অইতেছে। কম অইতেছে। এই যত সময় যাইতেছে মোটামুটি বাড়তেছে। আচ্ছা, আচ্ছা। আশা করা যায় মোটামুটি এখন। আপনে কিতা গরু কিনাত আইছইন? জি, আমি ক্রেতা আমি। আমরা এই মুহূর্তে দেখতাম পারতাম বাক্কা কয়েকটা গরু বারইয়া গেছে, তো বিক্রি অর আবার কম অর কইরা আপনে? মানে মোটামুটি কম, এত বেশি অয় নাই, কিন্তু মানুষের গরুর তুলনায় গরুর সংখ্যা খুবই বেশি, বাট ক্রেতা কম। ক্রেতা কম। আচ্ছা, ধীরে ধীরে বাড়তেছে। ধন্যবাদ। তো আশা করা যায় মানে বাড়বে আর কি। ধন্যবাদ ভাই। Thank you, thank you. সম্মানিত ভিউয়ার্স, দেখতা পাররা আমরা আছি এখনকু ফেঞ্চুগঞ্জ বাজারো। আপনারারে আমরা ফেঞ্চুগঞ্জ বাজারর বর্তমান গরু বাজারর বর্তমান পরিস্থিতি আপনারার সামনে তুলিয়া ধরমু। আপনারা লগে থাকবা, আর কে কুন জাগা থাকি দেখরা আমরারে কমেন্টর মাধ্যমে জানাইবা। সম্মানিত ভিউয়ার্স, দেখতা পাররা আপনারারে অনেক দেশি গরু, ছোট ছোট গরু আপনারারে দেখাইমু। আপনারারে দেশি গরু, ছোট ছোট গরু দেখাইমু। ও আমরা এক ভাইর গেছ থাকি জানি। আসসালামু আলাইকুম। ভালা আছইন? আসসালামু আলাইকুম। জি। আপনে কিতা গরু কিনাত আইছইন নি না? না, গরু কিনাত আইছি। আর ফেঞ্চুগঞ্জ বাজার বাড়ি কোন গ্রাম? ইজারার সাথে সম্পৃক্ত। ও আচ্ছা, আচ্ছা, এই বাজারো আপনার যে বাজার কমিটির লগে, জি, জি। গরু বাজার কমিটির লগে, ইজারাদার লগে আপনার সম্পৃক্ত। জি, জি। আচ্ছা, ধন্যবাদ। আপনে গরু কিনছইন নি তে? আমি গরু কিনছি একটা 76,000 টেকা দিয়া, আর অখন আরেকটা দেখিয়ার অউ গরু। ওটা, ইটা দাম চাইরা কত আপনার গেছে? দেখি চাচা, ইটা আপনার গেছে দাম চাইরা কত? ও, দাম চাইছইন না, ও মাত্র বার করছি। ও মাত্র বার করছেন। ইটা দাম কত বা ভাই? 65। আচ্ছা, 65,000। আপনে কিনতা নি, আমরা একটু লাইভে দেখাইলাম। কত? হ্যাঁ? 50 নেও কি? হ্যাঁ? আরো 1000 নিবায় কিনে। দেখতা পাররা, এক ভাইয়ে ও গরু একটা, এগু দেখা গরু না নি? দেখা গরু 50,000 না কত কইছইন? 50, 51 কইছইন। 51,000 টেকা কইছইন, কিন্তু তারা দিরা না। দেখতা পাররা ভিউয়ার্স। জুম করেন না। দেখতা পাররা, ও গরু ভাইয়ে 51,000 টেকা কইছইন, বাট দিরা না। আচ্ছা, ইটা কিতা আপনার ঘরর গরু নি? জি, জি, আমার ঘরর গরু। আচ্ছা, এগু মানে আপনে খালি ওই একটা আনছইন নি না? জি না, ও আর দুইটা আনছি, ও আউটা। আরো একটা আনছইন। জি। ই ভাইয়ে যে দাম কররা, ইটা ভাইসাব, আপনে ইটা অইলে আপনার লাগি ঠিক আছে। সম্মানিত ভিউয়ার্স, আসলে আমরা দেখতাম পাররাম গরু বাজার বর্তমানে বেশি, বেশি দাম মনে করইন নি গরু? না, না, দাম ঠিক আছে। বর্তমানে গরুর বাজারো বেশি দাম নাই, গরুর দাম নাই। তে আউক্কা আমরা অন্য কুনুখানো, অন্য কুনু ভাইয়াইন্তরে মাতাইমু, গরু দেখাই দেখাইয়া। প্রিয় ভিউয়ার্স, আমরা এই দেখানি চলাকালীন অবস্থা হয়তোবা আমরার মাতে কথার মাঝে কুনু ভুল ভ্রান্তি অইতে পারে, প্লিজ ক্ষমার দৃষ্টিতে দেখবা। আর আমরার লগে আছইন আমরার একজন অ্যাডমিন ভাই আশফাক ভাই, অবশ্যই আশফাক ভাইরে কইমু মাতার লাগি। আরো আশফাক ভাই, দেখি, ওই দেখতাম পাররাম এই সাইডে খুব বেশি চিল্লানি অর, হয়তোবা গরু একটা বিক্রি অইলেও খুব বেশি উলি অই যায়। ও গরু আর গরু আর গরু আর কইয়া চিল্লানি। আচ্ছা, ইগুর দাম কত বা? ইগুর দাম 110। 110 মানে কি? 100 টেকা, 110। 1 লাখ 10। ও আচ্ছা, আসলে ভাইরে কইছিলাম ইটার দাম কত, ভাইয়ে কইরা 110, আমি মনে করছি যে 110 টেকা। অখন আসলে আপনারাও মনে করবা না, ভাঙ্গিয়া কউক্কা, এগুর দাম কত? 110। 1 লাখ 10। 1 লাখ 10 হাজার। 1 লাখ 10 হাজার তো বাক্কা টেকা, এগুরে 110 কইবা না, বুঝছো নি? আচ্ছা, যাই হোক, আমরা হয়তো বুঝলাম না। এগু কত অইলে বেচবা? 90 হাজার পাইলে বেচিলিমু। এগু কিতা কয় দাঁতো? দুই দাঁতো। দুই দাঁতো। এগু কিতা ঘরো পালছইন নি আপনে? জি না, আমার খরিদা। খরিদা। আপনে কিনিয়া আনিয়া বেচরা? জি। আচ্ছা, ঠিক আছে, ওকে। আপনার নাম কিতা? ইরা মিয়া। ইরা মিয়া। কোন জাগাত বাড়ি? রাজনগর চান্দবাড়। রাজনগর থাকি আইছইন। জি। আসলে সম্মানিত ভিউয়ার্স, আমরা দেখতাম পারলাম যে একজন রাজনগর থাকি আইছইন। আসলে ফেঞ্চুগঞ্জর শুধু মানুষ না, ইখানো ফেঞ্চুগঞ্জর বারা থাকিও আইয়া অনেক মানুষ আইরা। আর আসলে ফেঞ্চুগঞ্জ বাজারটা অনেক বড় একটা বাজার, যেটা ফেঞ্চুগঞ্জ বাজার অনেক বড় একটা বাজার। সিলেট বিভাগর মাঝে কয়েকটা বাজারর লগে কিন্তু এই ফেঞ্চুগঞ্জ বাজার। আর এখন বর্তমানে অনেক জাগাত গরুর বাজার অর, কিন্তু ইলা নায়। আগে কিন্তু, পয়সা হইবেন একটু। আগে কিন্তু ফেঞ্চুগঞ্জ বাজারও মানে সিলেট বিভাগর মাঝে কয়েকটা বাজারর লগে একটা বাজার আছে। এখন তো সব জাগাত গরু বাজার অর। সম্মানিত ভিউয়ার্স, আমরা ও সাইডে দেখি গরু, আপনারারে একটু গরু তুলিয়া ধরাই। এই যে ও একটা গরু, আশফাক ভাই, দেখি দেখো করছেন। অলরেডি দেখতাম পাররাম অনেক ভাইয়াইন্তে কমেন্টও কররা, খুব সুন্দর সুন্দর কমেন্ট। ধন্যবাদ ভাই অকল, আপনারা অত সুন্দর কমেন্ট করার লাগি। অবশ্যই আপনারা, আচ্ছা, ই গরু আপনার নি? জি ভাই। আচ্ছা, আপনার কিতা গরু পালছইন নি না আপনে ব্যবসা করইন, গরু ব্যবসা? ব্যবসা করি ভাই। ব্যবসা করইন। ব্যবসা করি। আচ্ছা, ইটা গরু কোন জাগা থাকি আনছইন? রাজশাহী থাকি আনছি। রাজশাহী থাকি আনছইন। কয়টা আনছইন? ইটা 24টা আছলা ভাই, 24টা লগে রইছে পাঁচটা, পাঁচটা রইছে। হ্যাঁ? 24টা লগে পাঁচটা গরু রইছে। পাঁচটা রইছে 24টা লগে। তে তো আপনে একজন সফল ব্যবসায়ী। জি, জি, সফল ব্যবসায়ী। 24টা আনিয়া সবটি বেচিলছইন, আরো রইছে ইদর কয়দিন? আর 3 দিন রইছে ভাই। 3 দিনে আপনে পাঁচটা বেচিলতা পারবা। জি, জি, আরো পারমু ভাই। আপনে কিতা বুঝইন নি, গরুর দাম বেশি নি না কম? গরুর দাম বেশি ভাই। গরুর দাম বেশি। গরুর দাম বেশি। তে বেচা বিক্রি অর। সম্মানিত ভিউয়ার্স, দেখতা পারছইন, এক ভাইর গেছ থাকি আমরা জানতাম পারলাম, কারণ ব্যবসা চলে। তো চাচা, গরু, আসসালামু আলাইকুম। আপনার এখন দেশ বিদেশ সবে যারা, আপনে কিতা গরু কিনাত আইছইন? জি, জি, গরু কিনাত আইছি। আচ্ছা, আপনার বাড়ি? মল্লিকপুর। মল্লিকপুর। আসলে চাচার বাড়ি মল্লিকপুর, তাইন সম্পর্কে আমার চাচাও। তান গেছ থাকি গরু মানে বুঝইন বেশি দাম। তো দাম তো প্রচুর পায় দেখা যায়। হ্যাঁ? দাম তো আছে। দাম আছে মানে, অনেকে কইরা দাম বেশি নায়, অনেকে কইরা দাম বেশি। বেশি। আপনার গেছে কিতা মনে হয়? আমার গেছে তো দাম তো বেশি, তো লওয়া তো যার না, তারাও ছাড়ের না, লওয়ারও না মানতে। ও আচ্ছা, আচ্ছা। আচ্ছা, তে আপনে এখনো কিনছইন না? না। আচ্ছা, ধন্যবাদ চাচা। সম্মানিত ভিউয়ার্স, আমরা একটু ও সাইডে দি দেখাই, ও একটা গরু দেখতা পাররা, ও একটা গরু দেখতা পাররা, অনেক অনেক বড় একটা গরু। আসলে ফেঞ্চুগঞ্জ বাজারো অনেক গরু উঠছে, যেগুলা আপনারারে আমরা ঘুরিয়া ঘুরিয়া দেখাইমু। কিন্তু গরু উঠছে বৃষ্টির কারণে অনেক ভাইয়াইন অকল গরু কিনাতো আইয়া দোকানর মাঝে হামাইয়া বই থাকছইন, বাজারর মাঝে হামাইয়া বই থাকছইন। দেখতা পাররা, প্রিয় ভিউয়ার্স, আমি একটু আশফাক ভাইরে কইমু মাতার লাগি। আশফাক ভাই, আপনে একটু মাতউক্কা, ইনশাল্লাহ আমি লগে থাকমু। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতু। আসলে আমরা আজকে যে ফেঞ্চুগঞ্জ বাজার, ঐতিহ্যবাহী ফেঞ্চুগঞ্জ বাজারো আইছি, খুব আসলে বড় বাজার। আমরা দেখিয়ার যে তুলনামূলকভাবে সিলেট সিটির ভিতরে যেলা আমরা দেখছি যে গরুর চেয়ে মানুষ কম, গরু বেশি। ইনো ইয়াত ফেঞ্চুগঞ্জ বাজারো আমরা দেখিয়ার আসলে আপনার গরুর চেয়ে মানুষ বেশি দেখা যায়, অনেক মানুষ কিন্তু ক্রেতা অকল আইছইন কিনবার লাগি। তো আমরা ইনো ইনশাল্লাহ আর ছোটো কটা গরু আপনাদের দেখাই। আসলে অনেকর চাহিদা আছে ছোটো গরুর লাগি, বিশেষ করি যারা আমরা মধ্যবিত্ত পরিবারো যারা আছি, সবে ছোটো গরুর চাহিদা। তো আমরা ছোটো গরু কিছু, চাচা, গরু আপনার নি? জি। চাচা, ইটা গরু, ইগুর ওজন কত অইবো? ওজন 100 অইবো। বুঝছি। চাচা, আপনার বাড়ি কোন জায়গা? আমার বাড়ি গঙ্গাপুর। দাম কত চাইরা চাচা ইটার? দাম চাই 65। 65 চাইরা। জি। এখন পর্যন্ত কত দাম অইছে? 110 জোড়া দাম অইছে। 110 জোড়া দাম অইছে। হ্যাঁ। কত অইলে চাচা বিক্রি করবা? 120 অইলে বেশি। 120 অইলে বিক্রি করবা। তো 10 হাজার দাম এখনো রাখছইন? জি। তো কেউ যদি 1 লাখ 20 না অয়, কিতা আপনে কিতা আজকে বিক্রি করতা না, লইয়া যাইবা কিনি? না, বাজারো আপনে আনছইন? না, লইয়া যাইমু। বাড়ি কোন জায়গা চাচা? বাড়ি গঙ্গাপুর। গঙ্গাপুর। তো আপনে কি ঘরুয়া গরু নি চাচা? জি অয়। দুইটা? জি অয়। তো ছোট ছোট দেখা, তো ইটা ওজন কত অইবো? হ্যাঁ? ওজন একটা? 100 অইবো। কত? 100, 100। 100 কেজি অইবো, মানে 2 মনর উপরে, 2.5 মন অইবো। 2.5 মন। আরেকটার? ওটারও লয় মোটামুটি। 2.5 মন অইবো। আচ্ছা, আচ্ছা, ধন্যবাদ। আসলে ইনো অনেক ছোট বড় গরু আছে ফেঞ্চুগঞ্জ বাজারো। খুব সুন্দর সুন্দর গরু, আকর্ষণীয় গরু আছে, বিশেষ করি ইনো গরুয়া গরু বেশি আমরা দেখতাম পারিয়ার। আশফাক ভাই। জি ভাই। আসলে বর্তমানে গরু বিকের কি না বিকের, ইখান আমরা অবশ্যই যে গরুর যে তারা সিট যেখানো যে করইন, ওখানো গেলে আমরা অবশ্যই বুঝতাম পারলাম না, নানি? জি, জি। ঠিক আছে, আমরা দেখাইয়ার, সুন্দর সুন্দর আমরা গরু গুনটাও দেখাইয়ার, আমরা কিছু আমরা ইনো যে যারা আছইন, লিজ নিছইন, তান আন্ডারে এই বাজারটা আছে, তান আমরা ইনশাআল্লাহ বক্তব্য নেওয়ার চেষ্টা করি। তো আসলে যে ফেঞ্চুগঞ্জ বাজারটা কিন্তু একটা ঐতিহ্যবাহী বাজার, গরুও ওলা সুন্দর সুন্দর গরু, বড় বড় গরু। ও গরুটা দেখাউক্কা, ও গরু গুনটা দেখাউক্কা রিপন ভাই। ভাই, আপনার নি গরু? জি, জি। সুন্দর সুন্দর আসলে গরু। ইটা কিতা আপনার গরুয়া গরু নি না কিতা? জি, এটা পালা গরু, গৃহস্থ গরু। পালা গরু। জি। কয়টা গরু আপনার আনছইন? আনছিলাম তো ভাই, চার পাঁচটা বেচছি, ও রইছে। ভাই, বাড়ি কোন জায়গাত পড়ছে? বাড়ি বাটেরা। বাটেরা পড়ছে। জি। এখন বর্তমানে কয়টা গরু আছে আপনার? ওখানে আছে ধরো সাত আটটা আছে। জি। ইকটার দাম কত চাইরা? খুব সুন্দর গরু আসলে। দাম চাইরা 1,10,000। 1,10,000 টাকা চাইরা। জি, জি। ওজন কত অইবো ইকটার? 4 মণ মাংস অইবো। 4 মণ। জি। এগু স্কোয়ার লম্বা কতখান? লম্বা ভাই, আনুমানিক 3.5 ফুট। 3.5 ফুট। এখন পর্যন্ত দাম কত অইছে আপনার? এখন পর্যন্ত দাম ওর 90 চলে দাম। 90 চলে? জি, জি। কত অইলে লাস্ট, কত অইলে ছাড়বা? 1 লাখ। 1 লাখ অইলে ছাড়ি দিবা? 1 লাখ টাকা অইলে ছাড়ি দিবা। আর আপনার ইগুর তো দেখা যার আপনার আল্লায় দিলে বালা সুন্দর লাগে দেখতে। জি, জি। কত অইলে, ইকটার দাম কত? এটার দাম, ধর, এটার দাম ভাই 90 পর্যন্ত অইলে বেচা কিনা হবে। 90? জি, দাম ভাই 1 লক্ষ 10। 1 লক্ষ 10 টাকা। জি, জি, জি। তো আপনার সব গরু সুন্দর লাগে। জি, জি। ইনো কয়টা আপনার কইস্তা গরু আছে? ইনো আছে ওই যে চাইরটা, ছয়টা নি? ছয়টা, ও আছে আরো চাইরটা। ও তো আপনি আলহামদুলিল্লাহ বড় আপনার ব্যবসা। জি, জি, জি। আলহামদুলিল্লাহ। আছে, আল্লাহ রাখছে ভাই। মানে সারা বছরও গরু ব্যবসা? জি, আমি এত 12 মাস ব্যবসা করি। 12 মাস ব্যবসা। জি, জি। ধন্যবাদ ভাই। ওকে, জাজাকাল্লাহ। আসলে ভাইর গরু খুব সুন্দর সুন্দর। তো ভাইয়ে যে দাম কইরা, ইনশাল্লাহ যদি আপনারা ভিউয়ার্স কেউ দেশ প্রবাস থাকি আমরার লাইভটা যদি দেখিয়া থাকইন, ইনশাল্লাহ আপনারা যদি গরু কিনতা চাইন, ফেঞ্চুগঞ্জ বাজারো আইবা। আজকে কিন্তু অনেক সুন্দর সুন্দর গরু ফেঞ্চুগঞ্জ বাজারো উঠছে। আমরা চ্যানেলের মাধ্যমে আসলে আমরা সিলেটর প্রখ্যাত অঞ্চলের বাজারগুলা দেখাইবার চেষ্টা করি, আর যাতে করি আপনারা দেখতা পারইন, আপনাইনতর চাহিদা মতো অনেকে চাইরা অথবা গরু লইতা চাইরা। আর ই যে বাজারো গরুগুলা উঠছে, আপনারা যদি মনে করইন গরু আপনারা কিনতা, ইনশাল্লাহ ফেঞ্চুগঞ্জ বাজারো আইবা, দেখিয়া যাইবা, গরু কিনুক্কা না কিনুক্কা, বাজারটা দেখিয়া যাইবা। বাজারো আমরা তুলনামূলক দেখিয়া বাজারো মোটামুটি আপনার আয়ত্তে আছে গরু। যে আবার আমি রিপন ভাইরে mic hand over করি, উপস্থাপনা এইবার লাগি। দিতে যাইতাম মানে। আয়োকা, ধন্যবাদ আশফাক ভাইরে অত সুন্দর জগরা লাগি। আমরা শর্টকাট একটা জিনিস, আমরা কিছু জিনিস জানতাম চাইমু। আমরা বর্তমানে এই যে গরু বাজারো যেখান থাকি গরু বিক্রি অওয়ার পরে সিট নেওয়া অয়, তান গেছ থাকি আমরা বিস্তারিত জানতাম চাইমু যে শর্টকাট ভাবে। আসসালামু আলাইকুম চাচা। চাচা। ভাই, আপনে একটু খরতা কি করবানি, প্লিজ? আসসালামু আলাইকুম। রাইতে ইয়া নিয়ম। আমরা একটু শর্টকাট কইবানি চাচা। তে আপনার এই যে ফেঞ্চুগঞ্জ বাজারো আজকের গরু বাজারো কিতা গরু বিক্রি অর নি? ফেঞ্চুগঞ্জ বাজারো গরু ছাগল বিক্রির যে অবস্থা, ইটা দেখি আমরা খুব হতাশ। আপনে নিজে প্রত্যক্ষ কররা যে বাজারো প্রচুর গরু আছে, কিন্তু ক্রেতার অভাব। আর কিছুক্ষণ আগে আরো বৃষ্টি অওয়ায় বাজারো এরও প্রভাব পড়ছে। আপনারা জানইন, বর্তমান 27 বাংলা সন শুরু অওয়ার পর থাকি প্রায় এক মাস লকডাউনের কারণে বাজার সম্পূর্ণ বন্ধ ছিল। এবার ফেঞ্চুগঞ্জ বাজার সর্বোচ্চ 1 কোটি 101 টাকা দিয়া ডাক গ্রহণ করা অইছে এবং এর পাশাপাশি ভ্যাট, ট্যাক্স, জামানত সহ আরো 25% টাকা জমা দিয়া আমরা এই বৈশ্বিক মহামারী করোনার সম্মুখীন অইয়া আমরা খুবই ক্ষতিগ্রস্ত এবং কুরবানির ঈদের সময় প্রত্যেক বছরের যে ইনকাম, যেটা টুলস, যেটা আদায় অয় পুরা বছরে, তার 50% প্রায় কুরবানির ঈদ উপলক্ষে আদায় অইয়া থাকে, কিন্তু এইবার অন্যান্য বছরের তুলনায় 25% টুলস আদায় অইবো কিনা আমরা আশঙ্কা প্রকাশ করিয়ার। তো আমরা আশাবাদী যে এই মহামারীর কারণে বর্তমান সরকারে বিভিন্ন সেক্টরে যে উদারতার পরিচয় দিছইন বা বিভিন্ন সেক্টরে ক্ষতিগ্রস্ত মানুষরে সহযোগিতার হাত প্রসারিত করছইন, আমরা আশা করিয়ার যে যারা বাজার নিছে তারার ব্যাপারেও সরকারে একটা পদক্ষেপ গ্রহণ করলে আমরা হয়তো বাঁচার একটা পথ অইবো, তাছাড়া আমরা বাঁচার কুনু উপায় নাই। ধন্যবাদ চাচা। আমরা সম্মানিত ভিউয়ার্স, আমরা এখন গরু দেখাইমু। আমরা এই মুহূর্তে জানতাম পারছি আসলে এই বাজারর যে যারা দায়িত্ব আছে, যারা গরু বাজারটা ডাকিয়া আনছইন, তারা কইরা যে এই বর্তমানে এই মহামারী করোনা ভাইরাসর সময় মানে আনিয়া তারা গরু বাজারটা থাকি বেশি গরু বিক্রি অর না বিধায় তারা একটা লসো আছে। সম্মানিত ভিউয়ার্স, গরু বিক্রি অইছে নি বা? এগুলো কত টাকা বিক্রি অইছে? 1 লাখ 25। আচ্ছা, আচ্ছা, দেখতা পারো। ভাই, এগুলো কত বিকছে? 1 লাখ 18। 1 লাখ 18 নি? দুইটা। আচ্ছা, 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 1 লাখ 18। আপনে কে? আপনে কে? আমি লইছি, ও। আমরা হামাইবার দেও। কিছু কিছু মানুষ অকল আছে। আসলে গরুর বাজার থাকি আমরা দেখতাম, গরু থাকি গরুর বাজার মানুষ বেশি। আপনার গরু কিনুন না রে? আপনার গরু রাখো। আপনার গরু রাখো ভাই। আইও গাছ ভাই, ভাই দেখি। গরু একটা বিক্রি অইয়ালে উলি লাগাই দেন। এক লাগাই দেন গরু, মানে যেরা কিনছইন এরা আরো একটা গরু বাজার কিনা যাইলে। আচ্ছা, উবা তুলাতুলি নাই, আপনারে সরাসরি মাতাইরাম, আপনে মাতবা নি? না, না, আমি তো পারি আচ্ছা, না। ধন্যবাদ। সম্মানিত ভিউয়ার্স, আপনারা লগে থাকুক্কা, আমরা একটু দেখাইমু। তারপরে গরু যদি একটা বিক্রি অয়, তে বিক্রি অওয়ার পরে যে উলি লাগে, আসলে ভালাও লাগে, আবার অনেকটা ভালাও লাগে না। আসসালামু আলাইকুম। কাকা, গরু কিনাত আইছইন নি? জি। ও, গরু কিনছইন নি? কিনছি না। এখনো কিনছইন না? না। ও, মানে দরদামে অর না নি না? অর না বলতে একটু দেখাশুনা করিয়া, চয়েস অর না, দেখাশুনা একটু করিয়া রাখি, দেখি। ধন্যবাদ। সম্মানিত ভিউয়ার্স, আমরা আরক ভাইর গেছ, চাচার গেছ থাকি জানতাম পারলাম যে তাইন আইছইন গরু কিনাত, বাট এখনো দেখরা, দেখিয়া গরু কিনরা। আর আমরা এই ফেঞ্চুগঞ্জ বাজারটা কিন্তু অনেক বড়। আমরা যাইমু একটু ফেঞ্চুগঞ্জ বাজারো, ডাক বাংলা যেটারে কয়, অউ জাগাত আমরা জানি প্রচুর গরু আছে, অউ গরু কিন্তু আমি দেখাইমু। আর অউ দেখো একটা গরু। আসসালামু আলাইকুম। আপনারে আমরা আজিগঞ্জ বাজারো দেখছিলাম মনে হয়। আচ্ছা, ই গরু কিতা আপনার নি? ঘরর নি? আচ্ছা, এগু কত বেচতা? 1 লাখ 70। 1 লাখ 70। ও আচ্ছা, আচ্ছা। 1 লাখ 70 চাইরা আমরার এক ভাইয়ে তান গরু। আউক্কা আমি, লগরটা বেচিলছইন। জয়। হ্যাঁ? মানে আগরটা, ইগু কতখান ওজন অইবো? ইগু 6.5 মন আছে। 6.5 মন। 6.5 মন। দেখতা পাররা ভিউয়ার্স, আচ্ছা, আর এর লগরটা কত দি বেচছইন? 35, 1 লাখ 35। 1 লাখ 35, ইগু কত টেকা আছে গরু? ও, ইগু তো ছোট, ইগু 6 মন অইবো। 6 মন। আর ইগু 6.5 মন। 6.5 মন। সম্মানিত ভিউয়ার্স, দেখতা পাররা এই মুহূর্তে একটা গরু আমরা দেখাইছি 6.5 মন। আমরা এই মুহূর্তে আপনারারে ফেঞ্চুগঞ্জ বাজারর অনেক, আমরা যে ডাক বাংলা যাওয়ার চেষ্টা করমু। অউ দেখতা পাররা একটা গরু কালা, খুব সুন্দর সুন্দর গরু, ফেঞ্চুগঞ্জর সেরা গরু নি, আপনার নি? কার গরু? আসসালামু আলাইকুম। আমরা মুন্সিবাজার থাকি আইছি, সিজু এগ্রো। ও, মুন্সিবাজার থাকি। জি, মুন্সিবাজার থাকি। আচ্ছা, এই আপনার গরু ইগু কিতা কত বেচতা? আমি 2 লাখ 20 চাই আর। 2 লাখ 20, মানে কেউ দাম করছে নি? 1 লাখ 40, 45। 1 লাখ 40, 45। আপনে 2 লাখ কত অইলে বেচবা? আমি 1 লাখ 60 বা 70 পাইলে বেচবো। 1 লাখ 60 বা 70 পাইলে বেচবা। দেখতা পাররা, অনেক ভাই একজন মুন্সিবাজার থাকি আইছইন, আইয়া তান ই গরু ইটা, ই বাজারর মাঝে, আজকে বাজারর মাঝে বড় গরু। সবচেয়ে বড় গরু। সবচেয়ে বড় গরু। সবচেয়ে বড় গরু। আচ্ছা, ঠিক আছে, সবচেয়ে বড় গরু। আপনে মনে হয়, ইটা আপনার গরু 10 মন ওজন, ইটা আমার ঘরর পালা। 10 মন ওজন নি? জি, 10 মন। আপনার ঘরর পালা, আপনে একটা পালছইন না আরো পালছইন? আরো আছে। আমার সিজু এগ্রো প্রায় 35টা গরু আছে। 35টা গরু। আচ্ছা, আচ্ছা। ফার্মও আছে ভাই, কইরা দে। তাই নিজে পালছইন। ধন্যবাদ ভাই। জি, ধন্যবাদ। আমরা কত মন অইবো কইছইন? ইটা 10 মন আছে। 10 মন ওজনর একটা গরু। বর্তমানে অকটাও ফেঞ্চুগঞ্জ বাজারো আজকে সবচেয়ে বড় গরু, সেরা গরু, সেরা গরু। ভাইয়ে 2 লাখ, 2 লাখ 20। 2 লাখ 20 দাম চাইরা। সম্মানিত ভিউয়ার্স, আপনারা লগে থাকবা। আমরা কিন্তু ডাক বাংলা ফেঞ্চুগঞ্জ বাজারর ডাক বাংলা যাইমু গিয়া, ওখান থাকি আমরা আপনারারে কিছু জিনিস দেখাই। ফেঞ্চুগঞ্জ বাজার কিন্তু অনেক বড় একটা বাজার, অনেক বড় একটা বাজার। এখন আমরা আছি ফেঞ্চুগঞ্জ বাজারর এক সাইডে, আপনারারে দেখানিত যাইমু আমরা ডাক বাংলা। এর আগে আমরা দেখাই, ও একটা গরু বিক্রি অইছে। বিক্রি অই গেছে রে বা? বিক্রি অই গেছে নি? দেখানি চলে, দেখতা পাররা। এটা গরু দেখতা পাররা। দেখানি চলে। খুব সুন্দর আসলে গরুটা। দেখতা পাররা। আমরা দেখি যাই একটু এটা। দেখতা পাররা, গরু দেখানি চলে এখন। দেখি জানি গরু কত বিক্রি, আপনারা লগে থাকবা, আপনারারে দেখানির চেষ্টা করমু গরু কত দাম, কত দাম চলে। কেরা দেখছে ইটা? ইটা কেরা দেখছইন? কেরা, কেরা না? দাম কে কররা? আপনে দেখরা নি? ইটা কে দেখরা? আপনে দেখরা নি? হ্যালো? আপনে দেখরা নি? দেখি আর। আচ্ছা, দরদাম করো একটু, তো আমরা লগে অনেক ভাই আছইন দেখরা। 160। বেচতায় কত? 160 মানে 1 লাখ 60, না? 1 লাখ 60। 1 লাখ 60। বেচতায় কত? বেচমু। হ্যাঁ? 65, 165 পাইলে বেচমু। 165। ইবায় কও 1 লাখ 60 হাজার দাম, আর বেচতায় 1 লাখ 65 হাজার। আপনে মাততে বেড়াছেড়া লাগিছে। 1 লাখ 60। মেইন মালিক কে? মেইন মালিক কে? 55 আপনাদের লাগি। 1 লাখ 55। 75 হাজার নলবি? জি না। 80 হাজার বালা। 80 হাজার কইরা ভাইয়ে। এটা যাইতো না। 80 হাজার। দেখো হয়নি। দেখতা পারছইন, একজন ভাইয়ে কিনরা, আর একজন ভাই গরু যার গেছে আছে, তার গেছ থাকি তাইন দরদাম করছইন, তানরে দেওয়া অইছে না। আউকা আমরা একটু ডাক বাংলার দিকে যাই, ফেঞ্চুগঞ্জ ডাক বাংলার। আসলে ফেঞ্চুগঞ্জ বাজারটা অনেক বড় বাজার, দেখতা পাররা, কিন্তু প্রচুর বৃষ্টি অওয়ার কারণে আমি কইমু আশফাক ভাইরে একটু মাতার লাগি। আমরা এখন যাইয়ার আসলে অপোজিটে একটা গরু বাজার আছে, গরু বাজারো যাইয়ার। অনেক বড় বড় গরু আছে, আপনারা ভিউয়ার্স কেউ বারইবা না, ইনশাআল্লাহ আপনারা দেখতে থাকউক্কা। আমরা আসলে আজকের লাইভটা অইলো একমাত্র আপনাদের দেখাইবার লাগি। অনেকে অথবা ঘরো আছইন, দেশ বিদেশ থাকি আমরার লাইভটা দেখরা, আপনারা বুঝতা পারবা যে গরুর বাজারর বর্তমান অবস্থাটা আপনারা বুঝতা পারবা ইনশাআল্লাহ। তাই আমরা আজকে আমরার লাইভটা দেখাইয়ার। তো আমরা আসলে ফেঞ্চুগঞ্জ, ফেঞ্চুগঞ্জ পূব বাজার আছি, আমরা ডাক বাংলাত যাইরাম। আমরা আসলে এখন ফেঞ্চুগঞ্জ পূব বাজার আছি। ফেঞ্চুগঞ্জর একটা ঐতিহ্যবাহী বাজার, খুব বড় গরুর বাজার। তো গরু, পশুর হাট আর কি, আমরা যে একটা পশু, গরু, ছাগলর হাট, আপনাদের আমরা সম্পূর্ণ লাইভ ইনশাআল্লাহ দেখাইবার চেষ্টা করি আমরা চ্যানেলর মাধ্যমে। ইনশাআল্লাহ আপনারা like, comment, share করবা, আর আপনাইনতর মতামত আমরারে জানাইবার চেষ্টা করবা কমেন্টর মাধ্যমে ইনশাআল্লাহ। আসলে আজকে কিন্তু হঠাৎ করি বৃষ্টি, সারা সকাল ধরিউ গরম আছিল, কি রইদ আছিল, কিন্তু হঠাৎ করি বৃষ্টি অওয়ার দায় কিন্তু একটু সমস্যা অই গেছে, সমস্যা সৃষ্টি অই গেছে। একটা জিনিস জানতাম চাইরাম, ই আমরার যে লাইভ দেখরা, ইখানর মাঝে কিতা কুনু ফেঞ্চুগঞ্জি ভাইয়াইন থাকলে কমেন্ট করতা অখান। ও, জি ভাই, আপনে তো আর কইছইন, এমনে যে আমরা ফেঞ্চুগঞ্জর কুন, আমরা জানি যে আমরা সিলেটর এমনকি বাংলাদেশর প্রখ্যাত অঞ্চলে আমরার অনেক ভিউয়ার্স অকল আছইন, আলহামদুলিল্লাহ। এমনকি ফেঞ্চুগঞ্জরও অনেক ভাইয়াইন আছইন, ভাই বইন আছইন, যারা ভিউয়ার্স আছইন। এই মুহূর্তে আপনারা ফেঞ্চুগঞ্জর উপজেলার যদি কুনু ভাইয়াইন আমরার নিশ্চয়ই আছইন, আমরার লাইভটা দেখিয়া থাকইন, তে আপনারা ইনশাআল্লাহ কমেন্ট করবা, কমেন্টর মাধ্যমে আপনাইনতর মতামত জানাইবা ইনশাআল্লাহ। আপনারা কে কুন জাগাত দেখরা আমরারে কইবা, আপনাইনতর অনুভূতি আমরারে জানাইবার চেষ্টা করবা। আমরা যে গরুর বাজার, আপনারা জানইন যে ভিউয়ার্স, আমরা বিগত কয়দিন যাবত আমরা প্রতিদিন 3টা থাকি 4টা আমরা লাইভও প্রত্যেকদিন অনুষ্ঠিত অর। আমরা বিভিন্ন সিলেটর বিভিন্ন প্রান্ত থাকি আমরা সিলেট চ্যানেলর মাধ্যমে লাইভ সম্প্রচার করি আর আমরা বিভিন্ন প্রতিবেদকে। তো আপনারা আমরার লাইভগুলা দেখরা, অনেকে শেয়ার করা, কমেন্ট করা, আলহামদুলিল্লাহ। আপনাইনতরে দেখাইবার লাগি খালি আমরা বাজার, আমরা গরুর বাজারটা দেখাইয়ার। তো ইনশাআল্লাহ আপনারা, আজকে আমরা ফেঞ্চুগঞ্জ বাজারো আইছি, ফেঞ্চুগঞ্জ বাজারর আমরা বাজার, গরু বাজার দেখাইবার চেষ্টা করিয়ার, গরু ছাগলর হাট। এখান থেকে কিন্তু খুব সুন্দর দেখা যায়। জি, আসলে খুব সুন্দর। ওই সাইড থেকে আই আপা। ও ভাই, তো ভাই, আপনি ও ভাই, ক্যামেরা। আসলে খুব সুন্দর, ও বড় গরু একটা। খুব সুন্দর গরুর হাট। অনেক বড় গরু। আসলে ক্যামেরা সুন্দর তো। খুব, দেখি ভাই, একটু ভাই দেখ, ভাই দেখ, রিপন ভাই, রিপন ভাই, রিপন ভাই। দেখি ভাই, একটু আমরা সাইড দেবো। আসলে খুব বড় একটা গরু দেখিয়ার, কালা গরু, কিন্তু খুব সুন্দর গরু। আমরা অনেক বড় গরু দেখি, আমরা গরুর যে স্বত্বাধিকারী আছইন ভাই, তার লগে আমরা মাতার চেষ্টা। ইনো, এই গরুর মালিক কে? জি, আমি খোকা। আপনি নি? জি। চাচা, আসসালামু আলাইকুম। আপনার নাম, আপনার ঠিকানা একটু কইবা। আমার নাম দুদু মিয়া, বাড়ি সেলারচক। আচ্ছা, ই গরুর কিতা ওজন কত? প্রায় 20 মণ। 20 মণ। আচ্ছা, একটু ওই সাইডে আমরা। ওই সাইডে। লাইনটা ঠিক করো। জি। গরু ওজন 20 মণ কইরা নি? জি। দাম কত চাইরা গরুর? 3 লাখ টাকা চাইরা। 3 লাখ চাইরা। এখন পর্যন্ত চাচা দাম কত অইছে? এখানোর দাম অইছে 2 পর্যন্ত অইছে, আমার বাড়িত 2 লাখ 65 দাম। 2 লাখ 65 দাম অইছে। তো আপনে কত অইলে ছাড়ি দিবা? আমি মনে করো যে দাম অইছে, এই দাম অইলে বেশি। এই দাম অইলে বেশি। 2 লাখ 65 অইলে বেশি লিবা। বাজারো 2 লাখ 65 অইলে বেশি লিবা। তো বাড়িত বেচলা না কেনে 2 লাখ 65 অইছে? এটা ঈদের 15 দিন আগে দাম অইছে। ঈদের 15 দিন আছে। আগে যে লইতা আছলা, তাইন মনে হয় আর গরু কিনিলছে, গতিকে আর লইরা না। কিনিলছে। আচ্ছা, এগুর লম্বা কতখান অইবো? 9 ফুট। 9 ফুট লম্বা। আপনার গরুয়া গরু নি? এটা বাচ্চা আমি কিনছিলাম ছোট থাকতে। বাচ্চা, বয়স কত অইবো গরুর? 3 বছর। 3 বছর বয়স। তো আপনে নিশ্চয়ই একটা খানি খাওয়াইছইন, একটু কইবা নি আমরা কিতা, আপনে কিতা খাওয়াইছইন গরুরে একটু? আমি শুধু খালি ভুসি খাওয়াইছি আর ফিড, ফিড আগে খাওয়াইছিলাম কয়েকদিন, এরপরে আর খাওয়াইছি না। এখন নিশ্চয়ই এগুর তো অনেক খরচ আছে আপনার, 3 বছর অনেক খরচ আছে। এখন খালি মনে করে কুড়া, ওই যে ধানের গুঁড়া খাওয়াই আর ঘাস খাওয়াই। ঘরুয়া গরু তো, একটা আপনার ঘরুয়া গরু। জি, জি, ঘরুয়া গরু। একটা আপনে কিতা মনে করেন যে কুরবানি, অনেকে তো কুরবানি দিতা চাইরা, তো আপনার যে এলাকার অনেকে হয়তো আমরার লাইভটা দেখরা, পরবর্তীতে দেখবা। জি, জি। তো আপনে বাজারো কিতা প্রত্যেক দিন ফেঞ্চুগঞ্জ বাজারো আনইন না অন্য কুনু বাজারো গরুটা লইয়া? আজকে প্রথম আমার বাড়ি তনে বার করি আনছি। প্রথম বাড়িত বার করি লইয়া আইছইন। তে আপনে কিতা আজকে যদি বিক্রি না অয়, তে কিতা আগামী কাইলো ফেঞ্চুগঞ্জ রাখবা না অন্য কুনু বাজারো লইয়া যাইবা? টার্গেট আছে আপনার কাজির বাজার যাওয়ার। কাজির বাজার যাওয়ার? জি। বুঝছি। তো গরু আতাইলে কুনু সমস্যা অইবো নি? কোনো সমস্যা না। লাতো তো অনেক। ও দেখেন, আমি হাত দিই। দেখি, দেখি। জি না, মারতো না। আসলে ভিউয়ার্স, গরুটা কিন্তু খুব সুন্দর। আমরা মনে করি, আমরা এর আগে দেখ, গরুর লেঞ্জুটা কিন্তু খুব বাইরে। এর আগে আপনে তো একটা গরু দেখাইছিলাম, আমরা মনে করছিলাম যে ই গরুটা, তাই ভাইয়ে কইছিলা যে কাজির বাজার, বর্তমানে ফেঞ্চুগঞ্জ বাজার সবচেয়ে বড় গরু। আসলে ইনো আইয়া দেখতাম পারি যে বর্তমানে ফেঞ্চুগঞ্জ বাজার সবচেয়ে বড় গরু অইলো একটা, একটার নামও আছে নি ভাই? জি না, নাম রাখছি না। আচ্ছা, নাম রাখছইন না ভাই, ঠিক আছে। সবচেয়ে বড় গরু দেখিয়ার ফেঞ্চুগঞ্জ বর্তমানে একটা গরু, কালা একটা গরু, খুব সুন্দর লম্বাও দেখিয়ার, লম্বা কয় ফুট কইছইন? 9 ফিট। 9 ফিট লম্বা, আর আপনার 20 কেজি ওজন কইছইন? 20 মন। আপনার 20 মন। সরি ভাই, একটু মাতো সমস্যা অর গরু, তাতে গরু 20 মন ওজন আর 9 ফুট লম্বা। ভাইয়ে কইছইন 3 বছর গরুর বয়স, খুব সুন্দর গরু। আসলে আমরা আসলে ই গরুরা কেউ আমরা ভিউয়ার্স দেশ বিদেশ থাকি আমরার লাইভটা দেখিয়া থাকইন, আপনারা ইনশাআল্লাহ গরুটা দেখিয়া যাইবা। ভাইয়ে তান ঠিকানা কইছইন, যদি তান ঠিকানা মতো আপনারা যদি বাজারো নাও পাইন, তান বাড়িত যাইবা, বাড়িত গরুটা মোবাইল নাম্বারও আছে। লউক্কা না লউক্কা, গরুটা দেখিয়া যাইবা ইনশাআল্লাহ। আচ্ছা। লাতুত মারবো নি? জি না, জি না। জি না, মারতো না, মারতো না। অনেক মানুষ আসলে অনেক বড় গরু আসলে একটা। তো আমরা আসলে ওটা দেখাই আপনাইন্তরে সুন্দর, আপনাইন্তরে সুন্দর লাগতো পারে। ই গরু কত মানষে দেখরা, দেখরা নি আসলে ভাই? কত মানষে দেখরা? আপনে রিপন ভাই মাতউক্কা। আসলে আমি আবার, রিপন ভাই মাতউক্কা, আমি আসলে দেখতা পাররা, ই গরুটা অনেক বড়। আমরার আশফাক ভাইও মাতিলছইন, আর ই গরু সম্বন্ধে আপনারারে কিছু কইতামও, কিতা সবটা তো আমরার আশফাক ভাইয়ে কই দিছইন। দেখতা পাররা গরুটা আসলে যে ফেঞ্চুগঞ্জ বাজারর মাঝে সবচেয়ে বড় গরু। অনেক, রিপন ভাই, ইনো কিন্তু অনেক সাধারণ মানুষ, বাজারো অত মানুষ কিন্তু ই গরুটা দেখবার লাগি দেখিয়া সবে, এই গরু দেখো যে ছোট ছোট আইছে, তারা একটু সাক্ষাৎকার করতে, আচ্ছা, তারা গরুটা দেখরা। সাধারণ মানুষ। ভাই, তোমার বাড়ি, আপনার বাড়ি কানো ভাই সাব? সুলতানপুর। সুলতানপুর, মানিকগুড়া সুলতানপুর নি? জি। তুমি কিতা লাগি আইছো বাজারো? দেখাত। দেখাত, গরু বাজার। আর গরু দেখছো নি না, ওগুত খালি ও গরুটা দেখরায়? ও গরু দেখছি। আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা, ও গরু দেখছো। ইগু কিতা তোমার ভালা লাগের নি? জি। হ্যাঁ? আচ্ছা। দেখতা পাররা আসলে ভিউয়ার্স, ই গরুটা দেখার লাগি প্রচুর মানুষ কিন্তু ইখানো আছইন। আমরা আরক ভাইর গেছ থাকি জানতাম চাইমু যে কুনু আগুয়া ভাই সাব অকল, ও না, একটু আগুয়া, আমরা, আপনার নাম কিতা ভাই? মোহাম্মদ সলিম। আপনে কুন জাগা থাকি আইছইন? আমি ফেঞ্চুগঞ্জ থাকি। ফেঞ্চুগঞ্জ। জি। কুন জাগাত গ্রাম? ও 36। 36। ই গরু কিতা আপনার দেখতে ভালা লাগের নি? খুব ভালা লাগছে। আচ্ছা, আচ্ছা। গরু বাজারো গরু উঠছে নি তে? জি। আপনে এমনি দেখার লাগি আইছইন না গরু কিনার লাগি? দেখার লাগি আইছি। দেখার লাগি আইছইন। সম্মানিত ভিউয়ার্স, আসলে অনেক ভাইয়াইন আছইন গরু কিনাত আইছইন, অনেক ভাইয়াইন আছইন গরুর বাজারটা দেখাত আইছইন। প্রিয় ভিউয়ার্স, আপনারারে গরুটা দেখাইরাম। আর দেখতা পাররা অনেক বড় গরু। আশফাক ভাইরে কইমু আমরা অন্য সাইডটা দেখি তুলিয়া ধরি। আসলে গরুটা খুব সুন্দর, তাতে দেখাই একটু 5 মিনিট সময় নিয়া গরুটা দেখাইলাম আমরা। আসলে আপনারা যদি কেউ কিনতা চাইন, ইনশাআল্লাহ বাজারো আইলে আপনারা গরু কিনতা পারবা, এমনকি ভাইর যে ঠিকানা দিছইন, ঠিকানা যোগাযোগ করতা পারবা। জাজাকাল্লাহ। আমরা আরো দেখাই, আর আমরা দেখিনি আরো কুনু বড় গরু আছে নি। পয়লা তো রিপন ভাই দেখলাম যে এ ভাই কইলা তান গরু সবচেয়ে বড়। ই ভাই জার্সির মাল, জার্সি কইবো বা, শুনা, বুঝছইন নি? এখন তাই দেখি ভাই, এর চেয়ে আর বড় গরু আছে। দেখিনি আর কুনু বড় গরু আমরা পাইনি। আপনারা ভিউয়ার যারা আমরা দেখতাম পারলাম, টিল্লার উপরে উঠি ভাই, বড় গরু তো পাইলাম। এখন দেখিনি আর কুনু বড় গরু পাইনি। ভিউয়ার আসলে আরো বড় গরু দেখার অথবা আমরা পাইতাম পারি আসার সময়। দেখিনি আর কুনু বড় গরু পাইনি, বাজারো আছে নি। ইনশাআল্লাহ আপনারা যারা বর্তমানে জয়েন আছইন, সবাইরে আমরা সিলেট to London channel পরিবারর পক্ষ থাকি সবাইরে ধন্যবাদ জানাই। আপনারা সবাই লাইভটা দেখবা, লাইভটার মাধ্যমে আপনারা সবাই শেয়ার করবা। আমরা আসলে গরু বর্তমান আমরা বাজারটা দেখাইবার চেষ্টা করি, আজ সুন্দর বাজার, যে ঐতিহ্যবাহী বাজার, দেখউক্কা খুব কিন্তু আকর্ষণীয় জিনিস। ও দেখউক্কা ইনো কিন্তু আচ্ছা, উপরে উঠি যাই আশফাক ভাই। আপনে মাতউক্কা। আশফাক ভাই, দেখতা পাররা, এটা একটা টিল্লা কিন্তু। ডাক বাংলা যে কয়, ডাক বাংলা। আর ফেঞ্চুগঞ্জর অনেক ভাইয়াইন্তে ইখান যে চিনরা, ইখান ফুক বাজার ডাক বাংলা নামে পরিচিত। আমরা একটু উপরে উঠি গিয়া, দেখিছেন? উপরে উঠলে হয়তো বা সুন্দর করি আমরা দেখাইতাম পারবো, না নি? হ্যাঁ? বুঝছেন নি? আমরা আসলে আরো কিছু আমরা বাজার দেখাইমু। খুব বড় বাজার আসলে, আস্তে আস্তে শেষ অর না বাজারটা। আচ্ছা। আচ্ছা, আমরা একটু গরুর টিল্লা উপরে থাকি আইয়া দেখাইয়া একটু সুন্দর লাগবো। আরো বড় বড় গরু দেখিয়ার আছে আশরাফ ভাই। আসলে যার গেছেও যাই, তান গরু সবচেয়ে বড়। আর আমরা এই মুহূর্তে যে গরুটা দেখাইছি, আসলে ইটাও সবচেয়ে বড় আসলে। ভাই, বিক্রি অই গেছে নি? বিক্রি অই গেছে নি? কত বিকছে? 6.5 40। 6.5 40 হাজার দেখতা পাররা একটা গরু বিক্রি অইছে। আর গরু বাজারো আসলে সবচেয়ে ভালা লাগে, গরু বাজার আইলে আমরা ছোট থাকতে আইতাম। আসলে গরু একটা বিক্রি অইলে উলি মারিয়া, "ও গরু আইলো, গরু আইলো" কইয়াও যেটা উলি দেইন, ওটা আসলে খুব ভালা লাগে। দেখতা পাররা আমরা আছি এখন ডাক বাংলা, খুব বেশি দেখাও ভাই। খুব বেশি ফেক, আমরা হোসাইডও গরু কিন্তু দেখাইলাম, না কিতা আশফাক ভাই? খুব বেশি ফেক, আশফাক ভাই, ক্যামেরাটা আমরা একটু ও সাইডে দি গরু দেখাইলে, এই সাইডে যাওয়া যায় না, খুব বেশি ফেক। দেখতা পাররা এক ভাই, ভাই, আপনে কোন জায়গা থেকে আইছইন? আতাশুন থেকে। আতাশুন থেকে। গরু কিনছইন নি? জি না, গরু কিনছি না। কিনছইন নি এখনো? আচ্ছা, কেনে কিনছইন না? দেখি আর গরু। দেখরা। আচ্ছা, ধন্যবাদ ভাই। সম্মানিত ভিউয়ার্স, আসলে আমরা এই সাইডে যাইতাম, আর আমরা একটু ঘুরে যাওয়ার চেষ্টা করবো টিল্লার উপরে। এই সাইডে তো অনেক বেশি ফেক, যেখানো লাগি আমরা যাইতাম, আর অনেক মানুষও আছইন এখানো, প্রচুর মানুষ। আর একটু আগে বৃষ্টি হওয়ার কারণে মানুষ একটু ঠিক মতো রাজি, মানে অনেকে মনে হয় আইছইন, রইদ আছলো, কিন্তু এখন মেঘ আওয়ার সব ছিতরি গেছে। দেখতা পাররা অনেক গরু। দিন দিলে আউট হইতো। আচ্ছা, ও গরুটা জিকাইছইন। চাচা, ও চাচা, আপনার গরু নি ইটা? জি। কোন জায়গা? জুরাপুরর। জুরাপুর। জুরাপুর, জুরাপুর, রাজনগর থানা। রাজনগর থানা। আচ্ছা, এগু কিতা দরদাম হইছে নি? না, বিকি, কিনছি। কিনছো নি? কত দি কিনছো? 70 হাজার। 70 হাজার। দেখতা পাররা, রাজনগরর এক ভাইয়ে 70 হাজার টেকা দি ফেঞ্চুগঞ্জ থাকি গরু কিনছইন। আসলে অনেক দূর দূরান্ত থাকি ভাইয়াইন অকল আইরা। ই সারা বিক্রি নি? আচ্ছা, আচ্ছা। দেখতা পাররা, আমরা একটু বিকি গেছে নি? জি, বিকি গেছে। ইগু কত দি লইছইন? 50 হাজার। 50 হাজার দি আপনে লইছইন নি? 49। সিট উঠছো নি? সিট 52। আমরা দেখতাম পারলাম আসলে ইখানো ফেঞ্চুগঞ্জ বাজারো, গরু বাজারো। আমরা দেখতাম পারলাম ফেঞ্চুগঞ্জ বাজারো, এই গরু বাজারো বর্তমান পরিস্থিতি কন্ট্রোল রাখা লাগে, ফেঞ্চুগঞ্জ থানা, মানে ফেঞ্চুগঞ্জ আছইন গরু বাজারো। আপনে একটু আইবেন। আমরা একজন ফেঞ্চুগঞ্জ থানা কর্মকর্তা ভাইর গেছ থাকি আমরা মাতানি লাগে আশফাক ভাইরে কইমু। আশফাক ভাই, আশফাক ভাই, আপনে দেখো, আমি ক্যামেরা দিই। এই দেখুন, আমরা পিছ থেকে একটু ওকে, ধন্যবাদ। আমরা কইছি, ওকে, আমরা ইনো যে কমিটি আছইন, তান যে লিড নিছইন, তান আমরা সাক্ষাৎকার নেওয়ার চেষ্টা করমু। জাজাকাল্লাহ, আমরা রিপন ভাইয়ের সাক্ষাৎকার লইবা। আমারে দেখতা পারেনি ভাই। আচ্ছা, কেনে ভাই, ও ভাই, আপনে আমারে সব সময় দেখইন না, ওকে ভাই, লাইভর সামনে ওকে, সব সময় দেখইন, আজকে আপনারে পাইছি তে সরাসরি এখন তো দেখতা পারইন। বাইরে আছলা নি? জি। কোন দেশে আছলা? দুবাই। দুবাই। দেখতা পাররা, আমরার একজন ভিউয়ার ভাই, তাইন সব সময় দেখইন, সব সময় আমরারে দেখইন লাইভো। গোলাপগঞ্জর জিও, কারেন্টর জিও দেখছি বহুত। ও, গোলাপগঞ্জর ভাই অইনু আপনার, আমরার লগে আছইন, আশফাক ভাই। আশফাক ভাই, আশফাক ভাই আমরার লগে আছইন। হ্যাঁ। তে আপনে আমরার একজন খুব পুরানা একজন ভিউয়ার। জি। আপনার বাড়ি কোন জায়গা? বাদেশ্বর। বাদেশ্বর। আপনে বাদেশ্বর থাকি অনো আইছইন। জি। আপনার নাম কিতা? তফুর আলী। তফুর আলী, জি। দুবাই থাকইন। জি। আমরার একজন সম্মানিত ভিউয়ার ভাই, দুবাই প্রবাসী, তফুর আলী নানি? জি, জি। তফুর আলী বাদেশ্বর থাকি আইছইন ফেঞ্চুগঞ্জ। জি, আপনারে সিলেট টু লন্ডন পরিবারর পক্ষ থাকি ধন্যবাদ, আপনে সবসময় লগে আছইন দেখিয়া। জি। ওকে ভাই, আমরা এখন এই মুহূর্তে আমরা মাতানির চেষ্টা করমু। ডাক বাংলার উপরে যে আমরার অফিস ঘর আছে। সম্মানিত ভিউয়ার্স, আপনারা লগে থাকউক্কা, আমরা একটু, আমি একটু এই যে বর্তমান যে তারা যে যারা কয়, তারা গেছ থাকি বর্তমান আমরা বর্তমান পরিস্থিতি দিয়া। ভাই, আসসালামু আলাইকুম। ভাই, আপনার নাম? ওবায়দুল্লাহ মাহমুদ জুয়েল। আপনারা এই ফেঞ্চুগঞ্জ বাজার গরু বাজারর? গরু বাজার। আপনারা গরু বাজার কিতা? এই আমরা ইজারার দায়িত্বে আছি 3 বছর থাকি। 3 বছর ধরি। আচ্ছা, আপনে এই বুঝইন নি যে গরু বর্তমানে বিক্রি অর? আলহামদুলিল্লাহ, আজকে যথেষ্ট বেচা বিক্রি অর। আলহামদুলিল্লাহ, আজকে যথেষ্ট বেচা বিক্রি অর। যথেষ্ট বেচা বিক্রি অর। আমরা অউ যে হউ সাইড থাকি জানছিলাম যে তাইন কইছইন এত বিক্রি অইছে না, ইটা কিতা বৃষ্টির কারণে বিক্রি অইছে না নি না, এখন বৃষ্টির কারণে কিছু সময় বেচা বিক্রি অইছে না, আবার বৃষ্টি শেষ অইছে, এখন বেচা বিক্রি শুরু অইছে। ফেঞ্চুগঞ্জ বাজার একটা ঐতিহ্যবাহী বাজার। আচ্ছা। ইনো বেচা বিক্রি অইবো কম আর বেশ। আচ্ছা, আচ্ছা। ই বাজার তো আমরা জানি, অনেক পুরাতন বাজার। সিলেট বিভাগর মাঝে কয়েকটা বাজারর লগর একটা ফেঞ্চুগঞ্জ বাজার। ফেঞ্চুগঞ্জ বাজার ঐতিহ্যবাহী বাজার, শত বছরের পুরানা বাজার, পুরানা বাজার। বছরের পুরানা বাজার। এখন তো বর্তমানে আমরা জানি যে বিভিন্ন জাগাত, বিভিন্ন জাগা থাকি এক একটা গরু বাজার অই যায়, কিন্তু আইজ থাকি 10 বছর আগে বা 5 বছর আগে ইলা তো খালি এক ফেঞ্চুগঞ্জ বাজারউ আছলো, কয়েকটা বাজারর লগর একটা। কিন্তু আসলে অন্যান্য উপজেলার ফেঞ্চুগঞ্জ উপজেলা ভিন্ন, ফেঞ্চুগঞ্জের উপজেলাত আইজ এখন পর্যন্ত অন্য কুনু বাজার নাই, গরুর হাট নাই। একমাত্র হাট এখন ঐতিহ্যবাহী ফেঞ্চুগঞ্জ বাজারো আছে। ফেঞ্চুগঞ্জ বাজার। এই ঐতিহ্যর কারণে প্রশাসন, আমরার সব চেয়ারম্যান সহ সব এই ইদো চাইছলা যে অন্যান্য হাট দেওয়া যায়নি, কিন্তু ঐতিহ্যর কথা চিন্তা করিয়া এবং আমরার যথেষ্ট জাগা আছে, হিসাব চিন্তা করিয়া দ্বিতীয় কুনু হাট দেওয়া অইছে না, যেন ঐতিহ্যটা নষ্ট না হয়। এই ঐতিহ্যটা আইজ পর্যন্ত আছে, তার কারণে আজকেও যথেষ্ট গরু উঠছে এবং দামও অন্যান্য বাজার থাকি কম আছে ইনশাআল্লাহ। আচ্ছা, এখন তো আপনারে হাজার হাজার মানষে দেখরা এই মুহূর্তে লাইভো, আপনে তারার উদ্দেশ্যে কিছু কইবা নি? সব গরু কিনতে অইলে দেশি গরুর আসলে একমাত্র বাজার আমি মনে করি আমরার ই বাজার। আমরার বাজার এগু দেশি গরুর লাগি বিখ্যাত এবং আমরার বাজারো মেডিকেল টিমও আছে, সার্বক্ষণিক প্রশাসনিক সহযোগিতাও আছে, জাল টাকা শনাক্তকরণের মেশিনও আছে, হাত ধোয়ার স্বাস্থ্যবিধির যতখান ব্যবস্থা নেওয়ার সবগুলাই আছে। আচ্ছা, আজকে আপনারার বাজারো সবচাইতে বড় গরু বিক্রি অইছে নি? এমন কুনু গরু বিক্রি সবচেয়ে দাম বেশি? গরু, বড় একটা গরু বিক্রি অইছে 2,10,000 টাকা। 2,10,000 টাকা। মনে হয় 2 লাখ কত হাজার, 50,000 না 60,000 একটা ছাড় আরো আছে। আচ্ছা, আচ্ছা। আরো বড় বড় গরু আছে উপরে, অনেক গরু আছে। আচ্ছা, আচ্ছা, ধন্যবাদ ভাই আপনারে, আপনে আমরারে অত সময় অত সুন্দরভাবে আমরা ভিতরে, এখন আমরা কিছু মেডিকেল টিমর লগে মাতমু, তারার গেছ থাকি আমরা জানমু যে তারা ইখানো আসলে ফেঞ্চুগঞ্জ বাজারো শুধু গরু বিক্রি অর, মানে গরু বিক্রি অর, গরু বিক্রি অওয়াত যদি কুনু ভাইয়াইন্তর মানে শরীলর অবস্থা দেখইন যে তেমন একটা ভালা নায়, দেখরাম তারা মেডিকেল টিমও ইখানো আনিয়া রাখছইন। আর এর আগে আমরা একজন এই ফেঞ্চুগঞ্জ, আমরা সিলেট টু লন্ডন একজন, আরকজন সম্মানিত ভাই, ভাই, তাইন অনেকদিন ধরি ফেঞ্চুগঞ্জ, আমরার লগে সিলেট টু লন্ডন আছইন। ভাই, সালাম আলাইকুম। ওয়ালাইকুম সালাম। ধন্যবাদ। আমি সিলেট টু লন্ডনর ফেঞ্চুগঞ্জর প্রতিনিধি, অত্যন্ত সুপরিচিত মুখ জাহিদুর রহমান রিপনরে আন্তরিক ধন্যবাদ জানাইরাম। আর ধন্যবাদ জানাইরাম সিলেট to London pager যত ভিউয়ার্স আছইন সবরে। এই মুহূর্তে তো আমারে আপনে ধন্যবাদ জানাই। এই মুহূর্তে আমরার লগে কিন্তু আছইন আমরার গোলাপগঞ্জর উপজেলার আরকজন আমরার অ্যাডমিন, আশফাক ভাই, আপনে আমি আমার অন্তরর অন্তঃস্থল তনে আশফাক ভাইরে তো আমি প্রায়ও দেখি, তানরেও আন্তরিক ধন্যবাদ জানাইরাম। তান আমি অত সুন্দর যে উপস্থাপনা দেখি আমি খুব মুগ্ধ। তাইন ফেঞ্চুগঞ্জ আইছইন হিসাবে ফেঞ্চুগঞ্জবাসীর পক্ষ তনে সিলেট টু লন্ডনর আশফাক ভাইরে আন্তরিক ধন্যবাদ জানাইরাম। ধন্যবাদ। আসলে জয়নাল ভাইরে, আমরা একটু মেডিকেল টিমর লগে মাতমু। ভাই, একটু কষ্ট করি আইবা নি? আসসালামু আলাইকুম। আসসালাম। আপনে মানে কুন জাগা থাকি আইছইন? কুন হসপিটালর মাধ্যমে? আমরা উপজেলা প্রাণী সম্পদ দপ্তর, ফেঞ্চুগঞ্জ, ফেঞ্চুগঞ্জ। আচ্ছা, আমরা দুজন ডাক্তার আছি এখানে। দুইজন একটু আইবা নি? দুইজন ডাক্তার আছইন। আপনারা ইখানো মানে আপনারা রুগী অকল আইলে কুন ধরনর রুগী ইখানো আপনারা পাইছইন এই মুহূর্তে? না, আমরা কোনো রুগী এখনো পাইছি না, কিন্তু অসুস্থ কোনো গরু যদি হাটে ঢুকে, সেটা আমরা আইডেন্টিফাই করি এবং তৎক্ষণাৎ চিকিৎসা দেই। আচ্ছা, আপনারা যেটা আমরা সিলেটি ভাবে কই গরুর ডাক্তার, বলা না? গরুর ডাক্তার, আমরা সিলেটি ভাবে যেটা মনে করি গরুর ডাক্তার। আচ্ছা। আমরা সরকারি। ইখানো কিতা আপনারা ফেঞ্চুগঞ্জ এখন পর্যন্ত আপনারা কোনো গরু, অসুস্থ গরু পাইছইন নি? না, এখন পর্যন্ত কোনো অসুস্থ, হাটে কোনো অসুস্থ গরু আসে নাই। মানে আমাদের নির্দেশনা ছিল ইজারাদারদের যে কোনো অসুস্থ গরু যেন কোনো না ঢুকে। আপনারা খবর দিলে আমরা এখানে মেডিকেল টিম হিসাবে কাজ করি। কাজ করি। হ্যাঁ। আচ্ছা, আচ্ছা। ধন্যবাদ। সম্মানিত ভিউয়ার্স, আমরা এই মুহূর্তে ফেঞ্চুগঞ্জ আসলে আমরা জানতাম পারলাম যে আসলে তারা যে ফেঞ্চুগঞ্জ বাজার যেটা আছে, তারারে আমরা সিলেট টু লন্ডন পরিবারর পক্ষ থাকি ধন্যবাদ জানাই। তারা প্রত্যেক ধরনর সুযোগ সুবিধা ইখানো রাখছইন, ইখানো রাখছইন, দেখতা পাররা। আমরা আসলে মনে করছিলাম যে ইখানো ডাক্তার অকল আছইন, ইখান দেখতাম পাররা। আমরা সিলেটি ভাবে যারে কই যে গরুর ডাক্তার যারা, তারারেও রাখা অইছইন। ইখানো আইন শৃঙ্খলা বাহিনী, ইখানো আইন শৃঙ্খলা বাহিনীও রাখছইন। সম্মানিত ভিউয়ার্স, আমরা এত সময় আপনারারে এই যে বর্তমান ফেঞ্চুগঞ্জ গরু বাজারর পরিস্থিতি তুলিয়া ধরলাম। আর আমার লগে আছইন আমরার সম্মানিত অ্যাডমিন ভাই আশফাক ভাই। জি ভাই, ভালা আছইন নি? লন্ডন থাকি? ও আচ্ছা, আচ্ছা, ধন্যবাদ। হ্যাঁ। ওই যে ওগো একটা গরু, আর চাচা বিক্রি অই গেছে নি? বিক্রি অইছে? কত পাইছো? 89। 89। 89। আচ্ছা, আচ্ছা। সম্মানিত ভিউয়ার্স, দেখতা পাররা প্রচুর মানুষ, কিন্তু উপরে উঠলে হয়তো আপনারারে আমরা গরু দেখাইতাম পারলাম অনে, গরু দেখাইতাম পারলাম অনে। আবার আপনারারে আমরা জুম আউট করুক, আমরা আপনারারে আবার গরু আনি ভাই, ইগু কত গরুয়ার, গরুয়ার। ইগু কত দি লইছো ভাই? 41। 41 নি? 41,000 টেকা দেখতা পাররা ভাই, এটা গরু বিক্রি অইছে, এটা গরু বিক্রি অইছে 41,000 টেকা। সম্মানিত ভিউয়ার্স, আমরা এই মুহূর্তে আসলে আবার আমরা এই যে ইগু বেচছইন নি? জি, জি। আপনে লইছইন নি? জি না, বেচছি। কত বেচছইন? 55,000 টেকা বেচছি। 55,000 টেকা বেচছইন? জি। ধন্যবাদ ভাই। সম্মানিত ভিউয়ার্স, দেখতা পাররা আমরা আবারও আপনারারে এই গরুটা, ফেঞ্চুগঞ্জ, এই মুহূর্তে আমরা দেখাইমু। আশফাক ভাই, এই মুহূর্তে আমরা আবারও দেখাইমু ফেঞ্চুগঞ্জ বাজারর সবচেয়ে বড় গরু যেটা, ওটা। সম্মানিত ভিউয়ার্স, দেখতা পাররা আবারও আপনারার সামনে আমরা এই গরুটা লইয়া আইছি। এই গরুটা লইয়া আইছি। এই গরুটা মানে দেখার লাগি চতুর্দিকে অনেক মানুষ অকল ভিড় বান্ধিয়া আছইন। সম্মানিত ভিউয়ার্স, আপনারা অবশ্যই লগে থাকবা। আর ভাই, আপনার নাম কিতা? আমার নাম কুনু মিয়া। আপনে কুন জাগা থাকইন? আমি লন্ডন টেপনি গ্রিন থাকি ভাই। লন্ডন টেপনি গ্রিন। আপনে আমরার সিলেটি লন্ডন দেখইন নি? জি, সবসময় দেখি। সবসময় দেখইন। আপনার বাড়ি? আমার বাড়ি কোটালপুর চৌধুরী বাড়ি। চৌধুরী বাড়ি। জি। আচ্ছা, আপনে গরু কিনছইন নি তো? জি, কিনাত আইছি। ই বড় গরু কিনতা নি? জি, বড় গরু কিনতাম আল্লাহ। ইটা দরদাম করছইন নি? ইটা তো মনে মনে আছে 150, ওলা কইছি আর কি। আপনে কইছইন? জি। ও ভাই সাহেব, একটা আইবা নি? আপনার গরু কিতা কত অইলে বেচবা? আমরার সামনে আমরা অনেক ভিউয়ারে দেখলা না, ই ভাইয়ে লইন যদি। আপনে কত অইলে বেচবা ইটা? আমি 270 পাইলে বেচবো। 270, আর আপনে? আমি তো অতটা, আমি তো 150। 150, 1.5 লাখ। জি। সম্মানিত ভিউয়ার্স, আমরা এত সময় আপনারারে দেখাইছি যে একটা গরু, ফেঞ্চুগঞ্জ বাজারর যে বর্তমান গরু, প্রচুর গরু দেখাইছি, বর্তমান পরিস্থিতি আপনারার সামনে তুলিয়া ধরছি। আর এই যে তারা ফেঞ্চুগঞ্জর সবচেয়ে বড় গরু, ইটা 1.5 লাখ টেকা দাম অইছে, ভাইয়ে বেচরা না। তে সম্মানিত ভিউয়ার্স, আমরা লাইভ চলাকালীন অবস্থায় যদি কুনু ধরনর ভুল ভ্রান্তি অইয়া থাকে, প্লিজ ক্ষমার দৃষ্টিতে দেখবা। ভালা থাকবা। ওকে, ফেঞ্চুগঞ্জ থাকিয়া আমি জাহিদুর রহমান রিপন, আমার লগে আছইন আমরার সম্মানিত অ্যাডমিন আশফাক ভাই। আসসালামু আলাইকুম। Thank you ভাই। আসসালামু আলাইকুম।